বিদেশে যে যেখানে আছেন, পবিত্র ঈদকে সামনে রেখে গরুর দাম এবং মান জানতে চান, কোথায় কোন গরু কত টাকায় বিক্রি হচ্ছে, বাজারের অবস্থা কি, সব বিষয়ে জানার জন্য আপনারা আমাদের সাথেই সবসময় থাকেন। আমরা আজ এসেছি গোয়ালা বাজারের দয়ামির বাজারে। দয়ামির বাজারের বর্তমান অবস্থা এবং পরিস্থিতি আমরা আপনাদের কাছে তুলে দিচ্ছি। তবে ইতিমধ্যে আমরা বেশ কয়েকটি বাজার ঘুরেছি, ফিরেছি, দেখেছি, তবে বেচাকেনা খুবই কম হচ্ছে, গরুর দাম বেশি এবং ক্রেতা যারা আছেন তারা দাম কম বলছেন, বিক্রেতারা বেশি বলছেন। এর মধ্যেই কিন্তু টানা হেঁচড়া চলতেছে। আমরা এখানে যে গরুগুলো আছে তাদের এই গরুর দাম এবং আমরা কিছু জানার চেষ্টা করবো। এটা কার গরু? আপনার নি এটা? দাম হইছে নি? কত হইছে চাচা? 70 দাম হইছে। 70 হইছে। বেচা লাগে কত হয়? 75। 75, 70-এ বেচিলে তো হইলো নে মনে হয়। 75-এ তো বেচতে পারতা, 70-এ বেচলে তো একটা গরু বিকলো নে বাজার থেকে। হ্যাঁ? 75 হইলে বেশি হইব না নি? মাংস কতখান আছে? 3 মন হইব নি? 3 মন হইযিব নি? 2.5 মন হইব। 3 মন হইতো নায়। 75-এ বেচা লাগে না নি? জো কিতাতে, বিকেন নি গরু বাজারো? চাচা, বিকেন নি বা গরু? বুধবার, বৃহস্পতিবার, শুক্রবার। শনিবার, রবিবার। শনিবারও বাদ দিলাও। শনিবার লাস্ট বাজার। ই এলাকাত বাজার নাই। আছে অন্য অন্য জায়গা, নতুন বাজার। আজকে কিতা গরুর দাম বেশি না কম? আছে তো, যার যেলা পুষিয়ে রে, ও তো টানো পড়ছে না তো গরু। গরু বিকের কম মনে হয়। বিকের কম। মানে কাস্টমার আর ওই যে বেচা, বিক্রেতা ক্রেতার মাঝে টানাটানি চলের না কিতা? টানাটানি চলে। টানাটানি করে চলে। দাম কিতা বেশি নি আজকে গরুর? বেশ মনে হয় না কিতা। দেখি, আমার দিয়া আর ইটা বিকছে নি? দামও হইছে নি? দাম হইছে। কত দাম হইছে? 48, 50। ওটা? জি। আর ওটা? এটা 62। 62। বেচা লাগে কত দুই এটা? এটা কি আলে মানে 55 পাইলে বেচ। 55, এটা? 55। 65 তো নেই, 70। জি। গরু কিতা বেচা কিনার অবস্থা কিতা? মোটামুটি ভালোই। বিকেন নি গরু? মোটামুটি ভালোই বিকে। মোটামুটি বিকেন না নি? দাম তো বেশি, বেশি মনে হয় এবার। সীমিত আছে, বেশিও না, কমও না, দস্তার মধ্যে না। হয়তো লাগে তো একটু বেশি। তো বেশি হয়তো আপনার চেয়ে লাগতে পারে, তবে আমার চেয়ে এগু 48-এ বেচলা না, 50-এ বেচলে বেশি হয়ে যাব না নি? অন্য বছর থাকি, চাচা? না, আমি ধারণা করি, যার তার নাই, আপনি মাঝখানো মাতলে হইতো নাই। সুজা হাজা মাতুকা, না কিতা বা? আমরা বুঝি দিনে। গতবারও লাগান আছে নি? তে গতবারও লাগান আছে? আচ্ছা, 50 হইলে চাচা কইরা গতবারও লাগান আছে, গতবারও লাগান থাকলেও চলবো। এবার আমরা ধাক্কা ধুক্কা খাইছি পানিয়ে, অসুবিধা নাই, ঠিকঠাক হইব নে। চাচা, খোসা গরু এটা কেমনে দি? খোসা গরু? খোসা গরু বাজারো নাই, এটা হইতে করো। এটা নতুন এক প্রশ্ন করো তুমি। তুমি দেখছো নি তোমার জগতে? আমারে কইলো রে বাবা, বাবা। কে কইছে? ও, ওরা গেইটো কইলো খোসা গরু এটা বাজারর ভিতরে আইছে। খোসা গরু নাই নি? এটা তো তুমি ফাও কথা কইরায়। না রে বাবা, আমারে কইছে করি জিগাইছে, রাগ করছো নি? রাগ করছি না, মজাক করছি। খোসা মিলে না নি? খোসা হইতে হয়, গরু দেখছো নি একদিন খোসা? তিন লেঙ্গুড়ালা এটা? তিন লেঙ্গুড়ালা ছয়টা হইতে পারে। না, না, একটা বলে তিন লেঙ্গুড়ালা। যাই হোক, ও ভাই সাহেব, এটা বড় সুন্দর গরু, মাঠটা খুব ভালা আছে, হুকনা শুকনা আছে। ওইলে কাস্টমার কম মনে হয় না নি? কিছু কাস্টমার কম আছে, কম আছে, কম। এটা কত দাম হইছে? তো ওর 50, 48, 50 লাগে। 48, 50 নি? বেচা লাগে কত হয়? 60, 65। 60, 65। কিতা বুঝেন, বাজারর দামে, গরুর দাম একটু বেশি নি? আছে মোটামুটি এটা। মোটামুটি। আছে। এবার কুরবানি হইব নি বেশি না কম হইব? হইব না নি, কুরবানি দিব না নি মাইনষে। না, না, কই অন্য অন্য বছর তো বেশি হইব না কম হইব? কিতা বুঝেন, কাস্টমারর আনাগোনা দেখিয়া? কাস্টমার তো যাও, তা দিব, যা কিছু কিনি আরি। বুঝছি, বুঝছি। এটা কতখান হইব? 3 মন হইব নি? এগু বাক্কা দৌড়ে বা দেখি দেখা যায়। হ্যাঁ? আপনি কিতা গরু কিনাত নি না কিতা? কিতা অবস্থা গরু বাজারর অবস্থা কিতা? মোটামুটি বাজার এখনো লাগছে না, মোটামুটি বাজার এখন দামর অবস্থা কিতা? দাম মোটামুটি ভালো আছে বাজার এখন। বেশি নি না কম? আছে, কেউ কেউ তো আপনার চার আগে দাম যে গরু 50, কেউ 60 চার ওলা। 50 গরু 60 চার। হয়, 60 বুঝা বছর। বেশি আছে বুঝা যায়। মোটামুটি আছে, জি ভাই। বেচা কিনা অন নি না? এখন না, এখনো লাগছে না বেচা কিনা, টানাটানি আছে বাজারে। টানাটানি চলে। জি ভাই, জি ভাই। গরু এখনো বেচা কেনা আসলে ঠিকমতো লাগে নাই কোনো বাজারেই, তবে জাউয়ার বাজারে আমরা গিয়েছিলাম। জাউয়ার বাজারে প্রচুর গরু বিক্রি হয় এবং আগামী কাল মঙ্গলবার জাউয়ার বাজার হবে এবং শুক্রবারে, শনিবারেও জাউয়ার বাজার হবে। সেখানকার গরু অনেকটা সুবিধা থাকার কারণে অনেকে নিতে পারেন বিভিন্ন জায়গা থেকে এসে। হাওর অঞ্চল এলাকা জাউয়ার বাজার, সেখানে আমরা গত দুই বাজার গিয়েছি, দুই বাজারেই দেখেছি যে জাউয়ার বাজারে গরু বিক্রি হয়, প্রচুর গরু বিক্রি হয়। তবে এই এলাকার বাজারে গরু আছে প্রচুর, কিন্তু কাস্টমার আমাদের চোখে কম পড়ছে এবং গরুগুলো বিক্রি হচ্ছে কম। চাচা, গরু কিতা দাম, ইটা কত বেচতা? দাম বেচতাম তো 85। 85, ওজন 3 মন অইব নি? না 2.5 মন অইব? তো সঠিক কইতাম পারি না, ধারে কাছে অইব। 85 বেচতায় না নি? দাম অইছে নি? দাম অইছে। কত অইছে? 70। 70। তে তো কাছাই গেছে। 70 দাম হয়েছে এটা, তবে বাজারে বেচা কেনাটা কম, এটাই। আর এখানে অনেক গরু আছে, মাঠটা খোলামেলা থাকার কারণে কিন্তু গরু অনেক দেখা যাচ্ছে না, তবে মাঠের চতুর্দিকে কিন্তু গরু আছে। ও, এই দুইটা কার গরু? ও দুইটা, ই আস্তা জোড়া নি? জি, ও জোড়া। ইটা কার, আপনার নি গরু? আমার গরু। গরুর নি? না, ইটা বহুত আগর খরিদা। খরিদা নি? জি। চাচি শরিক নি কেন? আল্লাহ নি, বেচা লাগে বোধ হয়। 5000 বাদ দিলাম। 5000 বাদ দিলাইলা? হ্যাঁ, তাই কত জানি? থাকে 1 লাখ 5000। 1 লাখ 5000। না, না, আর কম। কম থাকে নি। আচ্ছা, যাই হোক, এখন বাজারের অবস্থা কিতা আজকে? হাছা কথা কও, দাম বেশি না? মোটামুটি ভালো আছে। বিকের নি গরু? গরু বিকে। যেটা বিকের, ইটা ফাটিও বিকে। কাস্টমার কই? কাস্টমার আছইন নি না কেউ? কাস্টমার তো আছইন, ইটা কই? আলহামদুলিল্লাহ, বহুত আছে। কাস্টমার কই, আছইন নি কেউ ইখানো? আত তুলা দেও যাই। বহুত আছে। খালি বেচরা অকল দেখি আর আপনে না যাতা রই। ও যে না, ইটা হক্কল কাস্টমার জনি। তামেশ কেনি, কেউ কেউ খরিদার তো আছে। কত বিকছে দুইটা? বিকতেছে না, দাম ওর। কত অইছে? 90-র কান্দা দিয়েছে কি? ইটার লেঙ্গুর কটা? লেঙ্গুর তো একটু, লাম্পা কি একটু লাম্পা। আর ইটার হিং কটা? হিং দেখা যায় দুইটা, এরে দি থাকলে কইতে পারেন না। খোসা গরু কোন সাইডে? খোসাটা? খোসাটা হয় জানো ভাই, ইনো কোনটা? বলে ইনো লাল আছে আর কালা। না, না, লাল না, আমার দুইটা হলো কালা। খোসা নাই, তিন লেঙ্গুর আলা। ইটা নাই ভাই, ইনো। খেগে কইলো? ও, বাজুত আছে মনে হয়। খেগে নু কইলো, অনো আইছে। খেগে কইছে, আমিও শুনছি ও বাজু। ও বাজু। এ তো শুনছো না, আমার লাখান দেখা যায়। হয়। আমরা আছি দয়ামীর বাজারে। দয়ামীর বাজারের যে অবস্থা, কাস্টমার কই? কাস্টমার তো পাই না, খালি ক্রেতাই দেখি। কাস্টমার কই? কাস্টমার? ও ভাই, ইটা দাম অইছে নি চাচা? দাম অইছে না নি? ইয়া চাচা, ইটা দাম অইছে না। তোমারটা দাম অইছে নি? কত দাম অইছে? 50 দাম অইছে, বেচতায় কত? 60,000 বেচতায় নি? ইটা গরর নি? দাঁত কটা? দুই দাঁত। লেঙ্গুর কখান? লেঙ্গুর এখান নি? দাম অইছে কত? দাম অইছে, আর বেচা লাগে 60। কেনে 50-এ বেচলে লস অইবো না কিতা? তে বেচিলাও কষ্ট করি কিতা যায়? লস কুনা অইতে? 50-এ বেচলে কইলা লস নায়, তে লস অইলো কিলা? তে আজকে ই কষ্ট দিয়া গরম মাঝে আনিয়া। খোসা গরু কেমন? খোসাটা? খোসা গরু? নাই নি? কেউ কেন কইলো খোসা এটা? খোসা নাই নি গরু? কইল দিয়া, কিতা কইছো তুমি? হকলতা কইলতায় নি? কিতা ঘটনা কও চাই? ভাইসাব, গরু ওগু আনছিলাম তো। এগু কত দাম? দাম তো কইরাম 60,000। দাম অইছে নি? জি, দাম অইছে। দাঁত কটা? দাঁতো না, দাঁতো। দাঁত নাই? জি না। মাংস কতখান অইবো? মাংস অনুমানিক 2-2.5 মন অইবো। 2.5 মন অইযিবো নি? জি। ভালা অইলে তুলা দি কওতে। ভাইসাব, দেখউক্কা গরু আগ যেলা খর ওলা সমান। আগ খর সমান থাকে না, আগে তো তার হিং থাকবো, মাথা থাকবো। ই আগ না ভাইসাব, অউ যে নে, অউ যে নে আগ ভাইসাব। মাথাও থাকবো। জি। কত বেচা লাগে ইটা? ভাইসাব, দাম অর ইটা দামে তো ছাড়রাম না, দাম অর। কয়জন আছইন, দাম করছইন কয়জন? কাস্টমার চাইরজন আইছইন। হ্যাঁ। আইয়া কইরা 40, কেউ 45। তে আমার খেয়াল অইলো ভাইসাব, 50 পাইলে ছাড়িলাম মনে। ইটা গুল, হয়, হয়। তার রঙে টেকা দিতে অইবো। আচ্ছা, বাজারর অবস্থা কিতা? বাজারর অবস্থা ভাইসাব মোটামুটি ভালা আছে। হ্যাঁ? মোটামুটি ভালা আছে। ভালা কাস্টমার আছইন নি? জি অ, কাস্টমার, আল্লাহর রহমতে কাস্টমারও আছইন। বিকছে নি গরু? গরু আক্কা তো বিকি গেছে ইনো, ও আসলে বিকছে। 200-300 অইবো নি? জি না, আরো কম অইবো। 10-12টা অইবো নি? অলা অইবো। অত গরু যদি খুব আক্কা বিকছে, তে তো অইতো নায়। আরো বিকতো আছিল না নি বা? খোসা গরু ওটা কেমনে দি? জি? খোসা গরু? খোসা গরু সামনে দেউক্কা। ও সাইডে নি? জি। আচ্ছা। ইটা দাম অইছে নি ইটা? কত দাম অইছে? কত বা দাম অইছে? 40 নি? 45। আর এই গরুগুলো 45 দাম হচ্ছে, কিন্তু বিক্রি হচ্ছে না। 50 হলে তারা বিক্রি করবেন। আসলে গরুর মানে খাবারের দাম বেশি, যার ফলে গরুগুলোর দাম একটু বেশি আছে। এখানে কাস্টমার, ক্রেতা এবং বিক্রেতার মধ্যে টানা হেঁচড়া চলতেছে। কাস্টমার কম আর বিক্রেতা বলছেন বেশি, এ নিয়ে টানা হেঁচড়া, গরু বেচাকেনা হচ্ছে না। তবে শেষ পর্যন্ত বেচাকেনা হবে কুরবানির আগের দিন, আর সুযোগ নাই। তো সেই অপেক্ষায় আমাদেরকে থাকতে হবে। হ্যাঁ। ইটা কার বা গরু? দামও অইছে নি? কত অইছে? 60,000 অইছে নি? বেচতা কত? কতক্ষণ? 2.5 মন, 3 মন অইবো নি? 3.5 মন? চাচা, কয় মন অইবো? 7 মন? আচ্ছা, 2-2.5 মন অইবো। না নি? 70-এ বেচা লাগে নি? দাম অইছে কত? 60 অইছে, বেচরা না নি? তে তো গরুর দাম আছেও বেশি। না কিতা? বেশি না নি বা চাচা গরুর দাম? 60-এ বিকের না ইটা? একবারে হুতাইল বাজার, কই যায় 60 দাম। 60 অইলে কিতা ইটা বেশি না কম? বেশি। তে 60-এ তো বেচরা না। তো বেচরা না, তখন কিতা করমু? 60,000 তো দামও ওর। এখন 70-এ যখন বেচতা, বিকবো নি 70-এ? হ্যাঁ? 70-এ বিকবো। প্রচুর। কখান ইটা? লেঙ্গুর তো চাইরখান দেখা যায় না, এখান। চাইরখান। আর দিলা লেঙ্গুর। খসড়া গরু ইটা কেমন দি? খসড়াটা? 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 খসড়া কই? খসড়া গরু ইটা কইলে বাজারো গিয়া আছে অনো। ও মাথাত মনে হয়। ইবার তো খালি রোদ। রোদ দেখো গিয়া খসড়া মিলবো। খসড়া গরু নাই নি? আচ্ছা, যাই হোক, আমরা আসলে গরুর দাম এটা আছেও 60 অইছে নি? না ঢং করছো? 60-এও দিবে না ভাইসাব, এতে বাজার ইবার ফাড়িয়া গরম। টাইট মরি গেছো কুরবানির ভাইসাব, লন্ডন থাকি টেকা পাঠাইবার সময় 20,000 বলাইয়া দিয়া পাঠাইও। গতবার যে গরু লইছলায় 40-এ, ইটা ইবার 60-এ লইতে অইবে। গেছে বার, ইবার 60 অই গেছে, বেচারা বেচরা না। এখন ভিতরর খবর তো কইতা পাররাম না, আমার একটু সন্দেহ সন্দেহ লাগের। 60 দাম অইছে নি? ইয়া আল্লাহ, তে তো সর্বনাশ। তে তো টাইট মরি গেছইন। মানষে আমারে কইন, আমি বুলে ভিডিও করি, আর লন্ডন থাকি তারার বাজেট কমি যায়। আমি বুলে খালি কই দাম কমাইয়া, গরুর বাজার বুলে হস্তা। লাগছে বেড়া, অখন তারা কইছে হস্তা, অখন খালি কই গরুর দাম বেশি। যাও, অখন বলাইয়া খাও, খাইতায় যখন বালাইলা খাও। অতদিন হস্তা কইছলাম, অখন খালি কই গরুর দাম বেশি, অখন দেখি আছেও দাম বেশি। অতদিন বুঝাত আমার ভুল অইছে না নি? যাই হোক, আপনারা থাকউক্কা লগে, দয়ামির বাজারো আছি, আমরা দেখাইলাই তুরা তুরা করিয়া। ভাই, 1 কেজি ভুসির দাম দেখো বাউ, ও আইছে খবর। 35 টাকা। হ্যাঁ। এখন কু 60 টাকা। ভুসি নি? ভুসি। 1 কেজি চিটার দাম আছিল 30 টাকা, এখন কু 50 টাকা। আচ্ছা। এখন কু গুড়ার দাম আছিল 1 কেজি 10 টাকা, এখন 20 টাকা। কতদিন থাকি দাম? এই দামটা চলতেছে মনে করো অন্তত 2 মাস থাকি? জি না। হ্যাঁ। 2 মাস থাকি, 2 মাস, 3 মাস হলো, 2.5 মাস। ও, 3 মাসে অত টাকা বাড়াইল তারে, গরু পিছে 20,000 করে। একজন মানুষের বেতন ছিল আগে 5,000 টাকা, হ্যাঁ। এখন তারা দেওয়া লাগে 10,000 টাকা। আচ্ছা। তাহলে এই টাকাগুলো কইতো নিয়া আইব? তো এক গরুতে 20,000 লাভ নেই? অবশ্য। ইয়া মালিক। এক গরু একজন মানুষের আমারে লাইভ করা নি? লাভ টিকের না, লাভ টিকের না। হয়। একটা গরু অসুস্থ হইলে তার খরচ লাগে, ডাক্তারি। যাই হোক। কিতা কইছইন? কে কইরা? তো আনিয়া আমরা আজমিরগঞ্জ তো আনছি, আজমির তো নাও ট্রলার মরি গেছে গি, বুঝছো নি? গাড়িও দুইটা উল্টিছে তো। এখন তো মাল আনিয়া তো মাল তো বেচতাম পারলাম না, তিন বেচা ধরি। আজমিরি থাকি, ওই যে গাড়ি অ্যাক্সিডেন্ট হইছিল? জি, জি, জি। ওদিন লই আইছইন নি? জি, অয়। কষ্ট করিয়া? কষ্ট করিয়া। কোন মাল আনছইন? ও মাল আর দুইটা রইছে বাড়িত। আজমিরি টাজমিরি থাকি তারা গরু নেয় হবায় দি, আপনি ইবা থাকি ইবা আনলা? আমরা তো সিলেটিয়া তো বরাবরও জ্ঞানী, বুঝছো নি? মুকাই না রাইরা এনে। দেখো রে বা, তুমি ইয়ে করিও না। এখন কত হইল গিয়া, বাজারও প্রচুর মাল, কিন্তু ব্যবসায়ী তো মাল বেচিয়া আপনার ইয়ে করতে পারেন না। কিতা করতে পারেন না? পড়তা আনতে পারেন না। গরু তো চূড়ান্ত দাম। আর এবার কুরবানি এলা কম। হ্যাঁ? কুরবানি এলা কম। এখনো লামছে না কুরবানি এলা। কত বেচা লাগে এগু আফার? এটা 45 বেচা লাগবো। 45,000 বেচা লাগে নি? ওটা? জি। ইয়া আল্লাহ, এটা বেশি দাম হয়ে যায় না। 40,000 টাকা জাগার কিনা আছে, ওইখানেও মাল গিয়া মিলছে না। বাজার পানি উপরে বাসায়। আজমেরি থাকি 45,000-এ আনিয়াও দি বেচা লাগে, হ্যাঁ? দাম কমিয়া দেওয়া সম্ভব আছে নি? না, না। এটা কত? 55,000 দাম ওর। হ্যাঁ? 55 দাম ওর। কোনটা 55? দেখি, একটু আগুয়াও চাই। 55,000 দাম ওর, একটু বেচতাম, কাটিয়া 65,000 হয়ে যাচ্ছে। ওটা নি? জি, দেশাল ভালো, ভালো, ভালো দাম আছে। ওটা 65 বেচা লাগে নি? জি। কেনে? তো কোনো ফর্সা তো আইতে হইব। না, ইলা অইলে জানে মারিলিবা সিলেটর জি না, জানে মারবা কিলা? না, না, কাস্টমার যেরা আছইন, এরা ই বাজার ছাড়িয়া ভাগবা। না, বাজার ছাড়িয়া ভাগতা না, আপনে ঘুরউক্কা, আপনে ঘুরউক্কা, আপনে ফটো তুলউক্কা, তুলিয়া ছাড়উক্কা, গরুর দাম আছে, মালর দাম আছে, কিন্তু মাল চলের কম। চলের কম। আমরার দেশো যে মাল আছে, এই মালে কুরবানি চলবো। এই বাইরা গরু আওয়া লাগতো নায়। চলের কম। চলের কম, জি অয়। চলের কম। চলের কম, এর লাগি মালর দাম কম। কি পরিমাণ গরু উঠছে আজকে? আজকে তো দুই বাজার পড়ি গেছে গি। আর না তো গরুর মেলা পাইলা অনে। বুঝছি, বুঝছি। এখন কাস্টমার উঠবো নি বুঝুন? জি, কাস্টমার লাস্টে তো আগামী বুধবারে আপনারা চা নাস্তা দাওয়াত দিলাম, আমরার বাজারো মাল দেখবা আপনারা। দয়ামিরও। দয়ামির। খালি মাল তো আজকেও আছে, কাস্টমার নাই। কাস্টমার নাই। তো আগামী বুধবারে তো লাস্ট বাজার। কাস্টমার থাকবো। জি অয়। আর কোন বাজার? আবার আর তো আগামী বুধবারে আর কুনু বাজার নাই, আজকে আছে গহরপুর। আর গোয়ালা বাজার কি বারে? গোয়ালা বাজার আগামী বুধবার, কাইল বাদে। কাইল বাদে বুধবারে। জি। যাই হোক, আসলে এখানে কথা একটাই, যদি বাজারে গরু বেচা কেনা না হয়, তাহলে আমাদের ভিডিও করতেও ভালো লাগে না। জি, জি। কারণ হচ্ছে এই যে ব্যবসায়ী যারা আছেন বা যে কোনো মানুষ যদি একটা গরু বিক্রি করে, এটা শুনতে একটু মজা লাগে। মজা লাগে। বেচাকিনা হচ্ছে, বোঝা যায় যে এখানে একটা আমেজ আছে, কিন্তু এখানে আমেজটা মরে গেছে। তো এই জায়গায় আসলে ভিডিও করতে আসলে বেশি ভালো লাগে না। কথা একটাই যে গরুর দাম বেশি এবং কচ্ছা গরু খুঁজে পাওয়া যাচ্ছে না। এটাই, যখন কচ্ছা গরু বাজারে আসবে আর তিন লেংগুড়ালা গরু বাজারে আসবে, তখনই দাম বেড়ে যাবে। এটা আগামী বাজার থেকে এটা শুরু হয়ে যেতে পারে। তবে এখন ক্রেতা এবং বিক্রেতার মাঝে টানা হেঁচড়া চলতেছে প্রত্যেকটি বাজারেই, কারণ বিক্রেতারা বিক্রি করতে পারছেন না, দাম বেশি, বেশি দামে তারা গরু ক্রয় করেছেন। আর ক্রেতাদের বাজেট কম, বাজেট বিদেশ থেকে বা বাইরে থেকে কম আসছে, পাসওয়ার্ডে আসে না টাকা, এগুলো কম আসছে। কম আসলে এই টাকা দিয়ে গরু কিনতে পারতেছেন না। তারা প্রবাসে আবার কথাবার্তা বলতেছেন যে গরুর দাম বেশি, আরও 10 হাজার পাঠাও, 20 হাজার পাঠাও। তো সেই টাকা আসা পর্যন্ত আমরা অপেক্ষা করতে হবে। না ভুল কইছি? হাছা কইছি না? হাছাউ কইছি। তো আপনারা যারা টেকা পাঠাইছইন না, বলে পাঠাই দিবা, এবার গরুর দাম বেশি রে ভাইয়াইন, বুঝছইন নি? আর জাগুয়ার বাজার গেছলাম, গরু আসলে হস্তা বিকছে, এরার তো গরুর দর ভাঙ্গি গেছে পানিয়ে। গরুর কাম করাইতে অইব। এখন কিতা করতো, যা গরু রাখারও জাগা নাই। আনিয়া বেচিলিছে কম দামে, কম দাম দেখিয়া দিছলাম, কম দামর ভিডিও এটা। মাইনষে খালি ফোন দি কইন, "ভাই, আপনার লাগি তো বাজেট কমিয়া আইছিল অনন থাকি।" পড়লাম না আরো বিপদ। অখন যেন কম অনো বলাইয়া কই, কই, "ভাইয়াইন যাও, তুমরা খুশি অই যাও।" গাড়ি যে অ্যাক্সিডেন্ট হইছে, আপনারা কিভাবে জানলা? আজমিরিগঞ্জ। হ্যাঁ, আজমিরিগঞ্জ গাড়ি অ্যাক্সিডেন্ট হইয়া রাস্তা বন্ধ আছিল। জি। আমরা জানি, আমরা তো লাইনো আছি। আগর গাড়ি আমরা আইছি, আর পরে দুইটা গাড়ি থুই আইছি, বুঝছো নি? আপনার কপাল বালা। ওগা, দুইটা গাড়ি থুই আইছি যে লোডর, বুঝছো নি? এই গাড়ি ওগা, আমরা বাদলাসং যাও, ঢুকার সাথে সাথে খবর মিলছে যে দুইও গাড়ি গেছে, অ্যাক্সিডেন্ট হয়ে গেছে। আচ্ছা, যাই হোক, আগামী বৃহস্পতিবারে দয়ামির বাজার আছে, আপনারা হক্কলর দাওয়াত চা পানর। না কিতা? হয়। একটু দেখাইলা আরো। গরু তো বড় গরু না। চাচা, কিতা বা গরু, বড় গরু নায় নি? না, বড় গরু তো বেশি না। এ হুরু হুরু গরু বিকের না নি গরু? তো বিকের, বিকের। কটা বিকছে? বিকছে তো আমরা বেচতাম পারছি না, চাচা। দাম কত হইছে আপনার ওখান? আমার ইখান 55, 65 দামর। 55? 65 দামর, আমি 75, 80 দাম চাইরাম। 75, 80, হাছাউ দাম চাই। হাছাউ দাম চাইরাম আমি। হ্যাঁ? দাম কত চাইছো? আমি 75 চাইছি। আর দাম হইছে কত? দাম 65 দামর। আমি বেচরাম না, আমার 65 কত বাক্কা টেকা নয়, কয় লাখ হয়ে যায়। হ্যাঁ? লাখ হয়ে যায় কিনা আনে দেবো, লাখর হিসাব আমি লাখর হিসাব দিই কিনা? ওবা, হোসেন, হোসেন, ক্যামেরা চলে। এটা গরুর লেঙ্গুর কখান চাচা? লেঙ্গুর? হয়। আগে ওরা আত দিয়া দেখো গো চাচা, কখন আমি তো দেখছি না। হয়। লেঙ্গুর এখান হইলে অত দাম হইব কিলা বা, 65-এ? এগু তো 55 বিকি যিত নিয়ম হইল কি? দাঁত কটা? হ্যাঁ? কখান আছে? যাই হোক, গরু সুন্দর আছে, কিনতা পারবা, ছোট বড় গরু আছে, দেখাইলে আরো আছে সরিলাই। আজকে দয়ামির বাজার আসলে গরু আছে প্রচুর, কাস্টমার কিছু কম আর দাম বেশি। চাচার লাখান জাগুয়ার চাচাইন যেরা আইছইন, এরা ছাড়া না গরুর দাম। ঠিক আছে না চাচা? আর আমরার ক্রেতা ভাইসাব অকল যেরা আইছইন, এরা বিপদো পড়ছইন, আইয়া লইতারা না, এরা ছাড়া না, এরা নিরা না। তো টানাটানি চলের, ইনশাআল্লাহ টানাটানির অবসান অইযিবো, বেশি দিন বাকি নাই, আর 2-3 দিন। কিনলে কিনিলিতা, না কিনলে সবর করি বই থাকতা, কুরবানি বা দিতাও না। না কিতা? আর বেচরা যেরা এরা ঘাস কাটতা। হয়। না, বন্যা চলের, বন্যা আছে, তবে কমের, খুব বেশি কমের, গরম বেশি তো। হয়। কিতার মেলা? গরুর মেলা অইব। শেষ করিলাই না, কইতা নি কিছু? কিনতা আইছইন না দেখাত? বেচিলছইন নি? কাস্টমার কম না কিতা? কাস্টমার যথেষ্ট আছে। কিন্তু বিকের না? বিকের না গরু, দাম দর চলের। আচ্ছা, যাই হোক। ও দুইটা দেখি, দেখি রবা, একটু দেখাইলে চাচার দুইটা। চাচা, একটু হরো রবা, চাচিরে দেখাইতে নি, ও ভাই আও। না রে বাবা, ইটা আমার বাজারর খবর কিতা কইয়া যাও তোরা? বাজারর খবর বহুত ভালা আছে। বহুত ভালা আছে নি? ও ভাই, ও দেখাইলাও চাচার দুইটা গরু। চাচার পরিচিত কেউ থাকলে নিবা কিনা পারতা কিনিয়া। ইটা কত বেচতা? 1 লাখ 20 নি? মানে এগু 65 আর এগু 55। ও, ওগু 60, ওগু 65, তো ওগে কত হয়? 1 লাখ 25 নি অই যায়? 1 লাখ 20 হয় নি? না তে পাঁচ নু ছাড়ির লাখ এমনি। 60 আর 65 অইলে পাঁচর বেড়া থাকে না নি? 25 হয়। বেড়া লাগি গেছে। আচ্ছা, যাই হোক, ইটা কত দাম অইছে? বেচা কত লাগে ইটা? 1 লাখ 35 নি? দুইওটায় অইবো গিয়া 2 2 4, 4.5 মন না নি? তে? 156 কেজি? ইটা কুন ফিতা দি মাপছো ওটা? না রে বা। মোরে ফেল মারিচ্ছ। 4.5 মন বুলে ওটা। জি না, 4.5 মন হইতো না। চাচা কি ইটা? 2.5 মন, 2.5 মন। 2.5 মন। আর যাই হোক, চাচারে ভুল তথ্য দিছে যেউ দেউক, কারণ আমরা তো কিছু বাজার যাই, একটা আইডিয়া অই গেছে কম বেশি। ব্যবসা না করলেও আমরা তো এক ব্যবসা করি আর। কত হইছে রে ও? যাই হোক, আসলে সব কথা শেষ কথা অইলে বাজারর আগামাথা আমি কুন্তাও পাইরাম না, কিতা বুঝাইতাম আর কিতা কইতাম। কারণ দাম বেশি না কম, বিকের না বিকের না, আমি কুন্তাও পাইছি না ভাইসাব অকল। আপনারা হক্কল বালা থাকবা, রাগ করবা না আমার উপরে। আমি ইদর আগর দিন, ইদর রাইত পর্যন্ত, আরফার রাইত পর্যন্ত আছি। আর ইদর দিন সকালে খালি জবত দৌড়িমু, বুঝছো নি? লগে থাকবা ইনশাল্লাহ, আমরা বাদ দিলাইরাম। আজকে গোয়ালা বাজার দয়ামীর, উসমানীনগর, সিলেট। তো আজকে দেখাইলাম, গহরপুর বাজারও দেখাইছি। আর আগামীকাল আল্লায় যদি দে পাথারকান্দি, চুয়াড়া, সিসনি, আকলাপাড়া, সয়ারা, হাওয়ায় চাওয়া মারি দিমু। লগে থাকবা খেসিয়া, আর লাইক দিবা, শেয়ার করবা। আমি আমির হোসেন সাগর আছি ইনশাল্লাহ, সব সময় বাস্তব ভিডিও আমরা দিয়া যাই। আপনারা জানইন সিলেটর ম্যাগাজিন টিভিত কুনু কারচুপি নাই, যা দেই বাস্তব। ঠিক আছে না নি বা চাচা? হ্যাঁ, কচুয়াটা লইয়া বউত বিপদো আছি, 4 বছর ধরি তুকাইয়া পাইরাম না। এখন কচুয়া গরু কেউ পাইলে আমারে সন্ধানটা জানাইবা, কুন বাজারো মিলে, বাংলাদেশর যে কুনু জাগাত থাকলে আমি যাইমু। কচুয়া গরু আর লেঙ্গুর তিনটা, আর গতবার বাদ দিলাইছি, তিন শিঙ্গালা তুকাইয়া পাইছি না, ইগুর আশা বাদও দিলাইছি। আচ্ছা, যাই হোক, চাচা, 100।